Welcome to Manabadi videos. Rose Vodeme Miku, Vidya, Udyoga, Career Sambanchan News and Dichan Jarutundi, Eros and Dinchaboye, News Lomiku Mukyam Salu, Open Enter Ardika Sastram Pariksha Raduchet and Jerikindi, Alage, Pratioka Pariksha Kendramlo, Okaparisila Kaluni, Appoint Chestuna 2, State Council of Higher Education, Chapter Jerikindi, Alage TSPSC website lo, AEE HallTickets, Vidal Chesaru, Saswata Druvikana Patra Luntene, Divyangul Reservation lo, and to Gio Prakatincharu, Alage Central Government lo, Teacher Postal Gano, CU Chayan, and Web portal open jet and jerigindi, alike different organizations low jobs related information at the Utan Jerigindi. So, you put the details and you go to put show them. Telangana Sarvatrika Vidya Pitam Open School Intermediate Ardhika Sastram Pariksha Raddayindi Rastra Vyaptanga Mangalavaram Udayam Ardhika Sastram Jeeva Sastram Parikshalu Jaragalasi Undi Kani Bandilloni Ardhika Sastram Telukuku Badulu Angla Madhyamam Prashna Patralu Ravadamto Aa Parikshanu Raddu Chesaru Jeeva Sastram Pariksha Yadavidhiga Jarigindi Kottaga Prashna Patralanu Mudrinchi Malli Ee Nela 13 Pariksha Nirvahinchalani Open School Adhikarulu Nirnayincharu Open Inter Parikshalu April 25 Nunchi Jarugutunnayi Rastra Vyaptanga 13000 Mandi Mangalavaram Udayam 9 Gantalaki Pariksha Kendralaki Cherukunnaru Telugu Madhyamam and Rasivuna Prasna Patrala Bandila Adhikarulu Teravaga, Lopala Angla Madhyamam Prasna Patrala Dasanamichai, Ventane, Vidya Shaka Mantri, Karyadarshiki Samacharam Icharu, Vari Adeshala Meraku, Parikshanu Raddu Chesaru, Dinni, Inela 13 Jarugutamani, Open School Director, PV Srihari Garu Telapadam Jarigindi. EAMCET ను పకడ్బందీగా నిర్వహించేందుకు ప్రతి పరీక్ష కేంద్రానికి ఒక సిట్టింగ్ స్క్వాడ్ నియమిస్తున్నామని రాష్ట్ర ఉన్నత విద్యామండలి చైర్మన్ ఆచార్య ఆర్ లింబాద్రి గారు వెల్లడించారు గతంలో 2 నుంచి 5 కేంద్రాలకు ఒక ఫ్లయింగ్ పరిశీలకుడు ఉండేవారు ఈసారి సిట్టింగ్ స్క్వాడ్ తరహాలో పనిచేసేలా ప్రతి సెంటర్కు ఒక సిట్టింగ్ స్క్వాడ్ ఉంటారని పేర్కొన్నారు ఈ నెల 10వ తేదీ నుంచి ఎంసెట్ ప్రారంభం కానుంటం ఆ తర్వాత నిలంత ప్రవేశ పరీక్షలు జరుగున నేపథ్యంలో జెఎన్టీహెచ్ ఉపకులపతి ఆచార్య కట్ట నరసింహారెడ్డి అలాగే ఎంసెట్ ఇతర సెట్ల కన్వీనర్లతో కలిసి మంగళవారం ఆయన విలేకరులతో మాట్లాడారు గత ఏడాదిలో పోల్చుకుంటే ఈసారి ఎంసెట్ కు రెండు విభాగాలు కలిపి 54000 మంది దరఖాస్తులు పెరిగాయని తెలిపారు సో ఓవరాల్ గా ఎంసెట్ కి అయితే 3,21,000 మంది అప్లై చేయడం జరిగింది ఎడ్సెట్ 29,390 పరీక్ష తేదీ మే 18న అలాగే ఈసెట్ 21,586 పరీక్ష తేదీ మే 20న లాసెట్ 41,439 పరీక్ష తేదీ 25వ తేదీన ఐసెట్ 43,242 పరీక్ష తేదీ 26 మరియు 27 తేదీన పీజీ ఈసెట్ 13,636 మంది దరఖాస్తులు చేసుకున్నారు దీని పరీక్ష తేదీ మే 9 నుంచి జూన్ 1 వరకు జరగనుంది అయితే ఎంసెట్ అగ్రికల్చరల్ ఈ నెల 10 11 ఇంజనీరింగ్ మాత్రం 12 13 14 తేదీలో జరగనున్నాయి Telangana Public Services Commission Prasna Patra Leakage Lanantram Radhana Parikshanu, Mali Nervahinchenduku, Siddhamotondi, Modataga, Inela Enimidi Tumidi Tedulo, Vivida Sakalone Assistant Executive Engineer, AEE Postal Bartiku, Online Parikshanu Nirvahinchamani, AEE Parikshaku Abhyarthulu Hall Ticketlu Mangalavaram, TSPSC website lo unchinatlu perkundi, Pariksha Samayanika 45 Nimishala Mundu Varaku Abhyarthulu Vatini Download Chesukochani Suchinchindi, Online lo Parikshaku Sambandhinchina TSPSC website lo Mock Test Samacharam Kuda Andubatlo Undani Perkovadam Jarigindi, AO Postlu Darakasulu Marpulaku Avakasam, Porapalaka Sakha Accounts Officer, Junior Accounts Officer, Senior Assistant Post Lukadarakas Cheskunna Abhyarthulu, Tappulanu Savarinchukunenduku, Avakasam Kalpistunnattu TSPSC Vellatinchindi, Deenikosam Website Lone Edit Option Ichamani, Ee Nela 5va Tedi Lopala Abhyarthulu Bio Data Ni Samakurchukovalani Telipindi. రాష్ట్రంలోని దివ్యాంగులకు ఇకపై శాశ్వత ధృవీకరణ పర్మనెంట్ సర్టిఫికెట్లు ఉంటేనే విద్యా సంస్థల్లో ప్రవేశాలు ఉద్యోగ నియమకాలు పదోన్నతుల కోసం రిజర్వేషన్లు కల్పించాలని రాష్ట్ర ప్రభుత్వం నిర్ణయించింది ఈ మేరకు రాష్ట్ర దివ్యాంగుల స్త్రీ శిశు సంక్షేమ శాఖ తాజాగా ఉత్తర్వు జీవో నంబర్ 41 ని జారీ చేసింది ఇప్పటి వరకు విద్యా సంస్థల ప్రవేశాలు ఉద్యోగ నియమకాల కోసం అభ్యర్థులు తాత్కాలిక అంటే టెంపరీ ధృవీకరణ పత్రాలతో దరఖాస్తు చేసుకునే వెసులుబాటు కల్పించింది దీనివల్ల చాలా మంది వైకల్యం లేని వారు కూడా తప్పుడు ధృవీకరణ పత్రాలతో దరఖాస్తు చేసుకుని సీట్లు ఉద్యోగాలు పొందినట్టు తేలింది దీన్ని పరిగణలోకి తీసుకున్న ప్రభుత్వం తాజా ఉత్తర్వులు జారీ చేసింది టీఎస్పీఎస్సి పోలీసు నియమకాలు ఇతర పరీక్షలన్నింటిలోనూ ఈ నిబంధనను అమలు చేయాలనింది వచ్చే విద్యా సంవత్సరంలో ఇంజనీరింగ్ వైద్య విద్య ఇతర విద్యా సంస్థల్లో ప్రవేశాలకు ఈ నిబంధన తప్పక అమలు చేయాలని ఆదేశించడం జరిగింది దేశవ్యాప్తంగా ఉన్న కేంద్ర విశ్వవిద్యాలయాలలోని బోధనా సిబ్బంది పోస్టుల భర్తీకి గాను యూజీసీ సియు చయన్ పేరుతో ఏకీకృత వెబ్సైట్ పోర్టల్ అందుబాటులో తీసుకొచ్చింది యూజీసీ చైర్మన్ ఏఎం జగదీష్ కుమార్ మంగళవారం మధ్యాహ్నం 2 గంటలకు దీన్ని ప్రారంభించారు నియమక ప్రక్రియలో భాగస్వాములయ్యే వాళ్ళు సులభంగా ఉపయోగించుకునేలా దీన్ని రూపొందించినట్లు ఆయన తెలిపారు అటు కేంద్ర విశ్వవిద్యాలయాలు ఇట్ల దరఖాస్తుదారులు ఈ వెబ్ పోర్టల్లో ఉభయతారకంగా ఉంటుందన్నారు ఇప్పటి వరకు నియమక ప్రక్రియను యూనివర్సిటీలు వాటి వెబ్ పోర్టల్స్లో ద్వారా నిర్వహించుకుంటున్నాయి ఇక మీద ఏకీకృత పోర్టల్ ఉపయోగించు
ఎంచుకొని విడివిడిగానే ఆ నియమకాలు చేపట్టుకోవచ్చని ఆయన వివరించారు. దరఖాస్తుదారు ఒకేసారి లాగిన్ అయితే చాలు, అన్ని కేంద్ర విశ్వవిద్యాలయ ఫ్యాకల్టీ పోస్టుల ఖాళీల వివరాల సమాచారం సీయూ చయన్ ద్వారా ఎప్పటికప్పుడు అందుతుంది. ఈ పోర్టల్ ద్వారా దరఖాస్తు పంపుకోవచ్చు. ఏదైనా విశ్వవిద్యాలయం ఇప్పటికే అధ్యాపక పోస్టుల భర్తీకి నోటిఫికేషన్ వెలువరించి ఉంటే అది యథాతథంగా కొనసాగుతుందని జగదీష్ గారు స్పష్టం చేశారు. సీయూ చయన్ ఉపయోగాలు ఎన్నో అని చెప్పేసి ఇవ్వడం జరిగింది. ఒకసారి చెక్ చేసుకోండి, CUChayan.com అనేది వెబ్సైట్ ఇది. సో దాంట్లో మీకు కంప్లీట్గా దాని ఫ్యాకల్టీ పోస్ట్ డీటెయిల్స్ అన్ని ఇవ్వడం జరిగింది. దాంట్లో మీరు ఏ యూనివర్సిటీకైనా అప్లై చేసుకోవచ్చు ఈజీగా. ఇండియన్ నేవీలో ఎస్ఎస్సి ఆఫీసర్లకు గాను కేరళ రాష్ట్రం ఎంజిమలలోని ఇండియన్ నేవల్ అకాడమీ ఐఎన్ఏలో 2024 జనవరి నుంచి ప్రారంభమయ్యే షార్ట్ సర్వీసెస్ కమిషన్ ఎస్ఎస్సి కోర్సుల ప్రవేశాలకు సంబంధించి అవివాహిత పురుషులు అలాగే మహిళా అభ్యర్థుల నుంచి ఇండియన్ నేవీ ఆన్లైన్ దరఖాస్తులు కోరుతుంది. జనరల్ సర్వీసెస్ 50 పోస్టులు, అలాగే ఎయిర్ ట్రాఫిక్ కంట్రోలర్ 10 పోస్టులు, నావల్ ఎయిర్ ఆపరేషన్స్ ఆఫీసర్ 20 పోస్టులు, పైలట్ 25 పోస్టులు, లాజిస్టిక్స్ 30, నావల్ ఆర్మమెంట్ ఇన్స్పెక్టర్ కేడర్ 15, ఎడ్యుకేషన్ 12, ఇంజనీరింగ్ బ్రాంచ్ జనరల్ సర్వీసెస్ 20, ఎలక్ట్రికల్ బ్రాంచ్ జనరల్ సర్వీసెస్ 60, మొత్తం ఖాళీలు 227. అర్హత సంబంధిత విభాగంలో బీఈ కానీ, బీటెక్ కానీ, ఎంబీఏ, ఎంసీఏ, పీజీతో పాటు నిర్దిష్ట శారీరక వైద్య ప్రమాణాలు కలిగి ఉండాలి. అలాగే ప్రారంభ వేతనం నెలకి 56,100 రూపాయలు, ఇతర అలవెన్సెస్ ఉంటుంది. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు జాయిన్ ఇండియన్ నేవీ .gov.in అనే వెబ్సైట్లో ఇతర వివరాలు చూసుకోవచ్చు. అలాగే ఆన్లైన్లో అప్లై చేసుకునే వాళ్ళు చివరి తేదీ 14 May 2023 వరకు ఉంటుంది ఆప్షను. నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ పట్నా రెగ్యులర్ ప్రతిపాదికన 19 టెక్నికల్ అసిస్టెంట్ పోస్టులో భర్తీకి గాను దరఖాస్తులు కోరుతుంది. సంబంధిత ఇంజనీరింగ్ విభాగంలో డిప్లొమా డిగ్రీ అయితే ఉండాలి. దరఖాస్తు రుసుము 400 రూపాయలు, ఎస్సీ ఎస్టీ కేటగిరీలకు 200, దివ్యాంగులకు ఫీజు మినహాయింపు ఉంటుంది. ఎంపిక స్క్రీనింగ్ టెస్ట్ ద్వారా జరుగుతుంది. ట్రేడ్ టెస్ట్, స్కిల్ టెస్ట్, ఎంసీక్యూ టెస్ట్, డిస్క్రిప్షన్, షార్ట్ ఆన్సర్ టెస్ట్ ఆధారంగా కూడా ఎంపిక జరగనుంది. ఆన్లైన్లో ఫీజు చెల్లించాల్సిన చివరి తేదీ 16 May, ఆన్లైన్ దరఖాస్తు చివరి తేదీ 18 May. దీనికి సంబంధించిన వెబ్సైట్ NITP.ac.in.